여기는 이제 아파트 입구 욕실 아래층 변기 50배관과 하수관 700의 누수 수리하십니다. 이제 많은 물로 하는데 누수 없습니다. 여기 변기 50배관 여기 700 한 군데 누수로 수리하십니다. 그 하수배관은 분리해서 수리하고 두 군데, 세 군데, 네 군데, 다섯 군데 처리하십니다. 이제 많은 물로 내는데 전혀 물 새는 거 없습니다. 이게 누수로 인해서 이쪽에 천장통 이렇게 홈 부분에 두 군데 물이 가득 차 있었습니다. 이게 전혀 물 새는 데 없습니다. 또 이게 소재구에 인테리어 공사로 인해서 막힌 부분도 있었습니다. 그래서 물이 새었던 곳입니다. 네, 이렇게 누수 없이 잘 배치됩니다. 네, 잘 수리되었습니다.